안녕하십니까, 이지골프 양프로입니다. 오늘 가지고 온 스킬은요, 아마추어들이 수건인 드라이버를 멀리 칠 수 있는 방법을 연습하는 방법을 소개하겠습니다. 제가 오늘 이제 아이언을 2개를 가지고 왔습니다. 그래서 하나는 정상적으로 잡고 하나는 거꾸로 잡고 이렇게 연습을 많이 해 보셨을 거예요. 그래서 이제 연습하는 방법은 빈 스윙을 돌려보는데 전반적으로 누구나 할 수는 있어요. 그런데 스윙을 해보는데 바람 소리가 안 나요. 왜 그러냐면은 내가 그립을 꽉 잡고 어딘가 힘이 들어가서 돌리면은 굉장히 채가 둔탁해지고 도는 속도가 느려져요. 나는 힘을 쓴 것 같은데, 요거를 하는 방법은요, 우리가 끌고 들어와서 바람 소리가 임팩트 후 릴리즈 구간에서 내는 연습을 하는 겁니다. 물론 채를 하나 갖고 연습을 하는 것도 효과가 조금 있지만요, 2개를 가지고 하면은 굉장히 이 근력 자체가 차가 무겁다는 걸 느끼게 되고요. 무거우니까 힘을 빼는데 큰 도움이 될 거예요. 자, 제가 이제 해보겠습니다. 어드레스를 하고 드라이버다 생각을 하고 쓱 이 앞쪽에서 소리가 두꺼운 소리가 아니고 얇은 소리, 제가 항상 얘기하지만은 회초리 돌아가는 소리, 우리 팽이치기 할 때 채찍 치듯이 이 회초리 돌아가는 소리가 얇은 소리가 나야 돼요. 그래야지만 파워가 실리고 슬로우 자 하고 마지막에 꼭 중심을 잡는 습관을 들이세요. 제가 피니시를 상당히 강조를 해가지고 모양을 예쁘게 만들어 놓고 크게 하다 보면 무너지시는 분들이 많더라고요. 어드레스를 하고 간결하게 끌고 들어와서 앞에서 소리를 내고 왼쪽 허벅지로 딱 잡아주는 연습. 그렇게 되면은 내가 스윙이 굉장히 파워풀하고 빨리빨리 돌릴 수가 있어요. 그래서 이렇게 연습을 하시고 혹시 파워펜이 있으시면은 그것도 같이 곁들여 주시면 더 좋아요. 같은 원리인데 파워펜도 무게가 있지요. 아까 제가 앞쪽에서 소리가 나야 된다는 건 무슨 말이냐면은, 아까 그 연습을 하고 이걸 해보면은 정상적인 스윙이 되니까 이렇게 끌고 들어오니까 내려올 때 바람이 저항이 하나도 없어요. 왼팔로 확 들어오니까. 그리고 여기서 소리가 나니까 여기선 바람의 저항이 생기고요. 그리고 잘못된 스윙으로 오른손을 쓰던 사람들은, 캐스팅이 되던 사람들은 여기서 저항이 생겨버려요. 그러면은 힘을 뒤에서 다 썼기 때문에 거리가 안 난다고 생각하시면 돼요. 힘이라는 거는 내가 힘이 좋아서 멀리 치는 게 아니고 쓸 구간에 써줘야 되고 궤적이 어떻게 들어오느냐에 따라서 바람의 저항을 이겨낼 수가 있는 거죠. 우리가 이렇게 풀어주면 여기서 소리가 잘 나죠. 여기서는 이렇게 들어와서 앞쪽에서 소리가 나야지만 파워풀한 히터가 될 수가 있는 거예요. 같이 연습을 해 주시는 거예요. 끌고 들어와서 앞쪽에서 소리 내고, 이쪽에서는 아주 편안한 느낌에서 앞쪽에서 소리 내고 마지막에 잡아주고, 이렇게 연습을 또 10개씩 몇 번 해주시고요. 그 다음에 이제 드라이버를 잡고 우리가 연습장에 가면은 검은 고무티가 있어요. 그거를 이제 드라이버를 잡고 고무티를 때리는 연습을 하는데, 이 때릴 때 때리는 부분서부터 앞쪽에서 소리가 나게끔 하고 고무티를 상당히 얇게 때려주는 느낌. 렁 딱 하고 중심 잡으시고, 그렇게 연습을 좀 하시고 빈스윙을. 그 다음에는 다 잊어먹는 거예요. 내가 연습했던 대로 그냥 아무 생각 없이 편안한 느낌에서 친다. 놓고 들어오고 딱 하고 잡아주고. 그러면은 내가 이 연습을 꾸준하게, 오늘의 포인트는 드라이버를 많이 치는 것도 중요하지만은 채를 2개를 가지고 연습을 꾸준하게 해주세요. 그러면은 자 설렁 하는데 절대 이거를 힘으로 하지 마시고 요 회전력에 의해서 돌리고 잡아주고, 이렇게 연습을 하셔서 드라이버의 정확도와 파워풀한 스윙을 만들어 보세요. 네, 감사합니다.